আল্লার রসুলে ফরমাইছইন, ইলা কিছু জাগা আছে কাবা ঘরর কিনারাত, যে জাগাত গিয়া বন্দায় দোয়া করলে সাথে সাথে আল্লার দরবারো দোয়া কবুল অইবো। আরো বড় করি কউক্কা, আল্লাহু আকবার। আরো জোরে কউক্কা, আল্লাহু আকবার। মেজাবে রহমতর নিচে খাড়া অইয়া দোয়া করলে দোয়া কবুল অইযায়। খানায় কাবার ছাদর উপরে তনে সোনার নাউড়ি দিয়া যেবায় পানি পড়ে, এর নিচে খাড়া অইয়া দোয়া করলে দোয়া কবুল। ই জাগাত দোয়া করলে দোয়া কবুল, খালি দোয়া কবুল নায়। ইনে একজরা জাগা ওয়াল দেওয়া আছে, এর ভিতরে কেউ যুদি বইয়া নামাজ পড়িলায়, আল্লার বন্দায় আল্লার ঘরর ভিতরে নামাজ পড়িলাইছে। মাত বুঝরা নি? হজরে আসওয়াদর কিনারাত খাড়া অইয়া দোয়া করলে দোয়া কবুল। দরজাত ধরিয়া দোয়া করলে দোয়া কবুল। দরজা আর হজরে আসওয়াদর মাঝখানো ধরিয়া দোয়া করলে, খাড়া অইয়া দোয়া করলে দোয়া কবুল। রুকনে ইয়ামানিত দোয়া করলে দোয়া কবুল। তোয়াফ করার সময় দোয়া করলে দোয়া কবুল। মাতাফো দোয়া করলে দোয়া